เจริญสุขเจริญธรรม ธรรมะสวัสดี สวัสดีต๋อนเจ๊า ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย เจ๊าวันนี้อากาศหนาวกลางฤดูร้อน วันตี้ 20 พฤหัสบดีตี้ 20 เดือนมีนา 2568 ศรัทธาญาติโยม ก็คงจะสัมผัสกั๋นได้เนาะ โดยทั่วกั๋นในพื้นที่ภาคเหนือและภาคอีสาน ภาคเหนือของเฮาหลายจังหวัดก็มีอากาศเช่นเดียวกั๋น บางตี้บางแห่งฝนตก ตกเป๋นฝนเป๋นลม ตางจังหวัดเจียงฮาย ตางฝั่งพะเยาเจียงฮาย แล้วก็ตางจังหวัดลำปางบางส่วนก็มีฝน ก็ถือว่าเป๋นเรื่องตี้ดีเนาะ สำหรับฝนตกในช่วงนี้ เพราะว่าหมอกควันเยอะเหลือเกิน แต่บางตี้บางแห่งตี้บ่มีฝนก็มีคนญาติโยมแจ้งมาว่า มังกรไฟพ่นพิษอยู่ต๋ามยอดดอย แดงปะลึปะลึง ตางละปูน ตางหลายๆ พื้นที่เนาะ ก็ทำหื้อเป๋นห่วงเหมือนกั๋น เจ๊าวันนี้อากาศหนาว ขออนุญาตเน้อศรัทธา เพราะว่าปวดหัวเนาะ ในความตี้ต๋อนกลางคืนตี้นอนนี่อาจจะ ผ้าตี้เอาปกหัวอาจจะหลุดไป ทำหื้อฮู้สึกว่าปวดหัวต๋อนเจ๊า ค่ำคืนตี้ผ่านมาจัดรายก๋านเรียบร้อยแล้ว ว่าจะออกไปสรงน้ำ เปิดประตู๋ออกไป อู้ อากาศเย็นเหลือเกิน มุดตั๋วเข้ามาในห้อง แล้วก็เลยว่า เออ เอา ต๋อนเจ๊าก่อยสรงน้ำ ตะกี้ก็ลุกมา อากาศเย็นอยู่ศรัทธา แต่ว่าบ่ได้สรงน้ำตั้งแต่ตะวามาแล้ว ก็เลยออกไปสรงน้ำ เป๋นอย่างตี้บังเอิญหลายเรื่องเนาะ เข้ามาตี้นี่ เออ ไปเปิดฝาน้ำ เป๋นว่าน้ำบ่ไหล แต่ว่ามีคนตี้เปิ้นเอาน้ำใส่ถังไว้ มีห้องน้ำตี้เปิ้นเปิดไว้สองห้อง ห้องนึ่งบ่ มีแต่ถังบ่มีน้ำนะ ห้องนึ่งนี่มีถังพร้อมกับน้ำตี้เต็มปริ่มอยู่ เหมือนกับคนเปิ้นเอามาใส่ไว้สักตะวันก่อนนี่ อะอย่างเนี้ยเนาะ ก็เลยได้อาศัยน้ำตี้อยู่ในถังนะ ถ่ายในถัง ได้สรง พอได้สรง ทำความสะอาดร่างกาย ได้ใจ๊กับเป๋นห้องน้ำห้องท่าธุระส่วนตั๋ว มีความฮู้สึกขอบคุณ แล้วก็นึกเถิงตั๋วเอง เวลาไปตี้ไหน ถ้าเปิ้นมีถังน้ำ มีอะหยัง มีห้องน้ำ อาตมาก็จะไปล้างห้องน้ำก่อน ถ้าน้ำเปิ้นมีก็เปิดน้ำใส่ถัง ล้างถัง ล้างหยังเรียบร้อย เปิดน้ำใส่ถังหื้อเปิ้นเต็มไว้ เป๋นความฮู้สึกตี้อยากทำแบบนั้น แล้วก็ชอบทำแบบนั้น ไปตี้ไหนถ้าน้ำมันบ่เต็มองค์เต็มถัง มันฮู้สึกอย่างใดเนาะ เปิดไว้แล้วก็กึ๊ดไปว่า ถ้าคนอื่นเปิ้นมาทีหลัง เปิ้นมาหันสภาพสะอาดนะ หันน้ำท่าพร้อม เข้าห้องน้ำห้องท่าเปิ้นจะได้สบายใจ๋ เหมือนกับว่า โอ้ สถานที่แห่งนี้มีคนดูแลอย่างเงี้ย ศรัทธา เป๋นความฮู้สึกตี้ทำตลอด แต่วันนี้ ตะวามาหัน แล้วก็วันนี้ได้ไปหันตี้ห้องน้ำตี้นี่ ก็นึกเถิงตั๋วเก่าตี้ทำไว้เนาะ เป๋นอานิสงส์ส่วนนึ่งมั้ง ตี้ติดต๋ามตั๋วมานะ เจ๊าวันนี้ศรัทธา อากาศหนาวเย็น ก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนตี้จะนำศรัทธาไปแอ่วสถานที่แห่กรรม เพราะว่าตะคืนนี้มาเถิงแล้ว ตะวามาเถิง ก็บ่ตันเยียะอย่างอื่นเนาะ เข้ามาเตรียมสถานที่นี้แล้วก็เข้ารายก๋านพอดี บ่มีเวลาได้สดไปถ่ายรูป สดไปบันทึกภาพต่างๆ หื้อศรัทธาญาติโยมได้ดูว่า ตี้อยู่ตี้หลับตี้นอนเป๋นอย่างใด วันนี้เสร็จสวดมนต์เสร็จเรียบร้อย ถ้าสว่าง เดี๋ยวก็จะปาทัวร์สถานที่ วันนี้ศรัทธาคงจะอมยิ้มไปกับอาตมาภาพ ได้เอาตองก้วยมาปูนอนเนาะ เพราะเปิ้นบ่มีไม้กวาด บ่มีหยังตี้จะทำความสะอาด ปกติป่าจ๊าถ้าเป๋นป่าจ๊าของบ้านเฮาเนาะ ก็จะมีไม้กวาด มีอะหยัง อย่างน้อยไม้กวาดเก่าก็เหี่ยอยู่ อันนี้ซ้อหารอบนี้บ่มี เอาไม้มาถู มาคุอะหยังตี้มันสกปรกออกไปข้างๆ พอได้เป๋นโม่งเข้ามานอนเนาะ ในอาคารนี้ก็ได้ มันมีสิ่งตี้ เป๋นส่วนของขยะตี้มันตกหล่นลงมาจากหลังคา แล้วก็ตี้ฝ้าเพดานตี้มันพั่วมันผาดยวดลงมาเนี่ย เหียปื้นอยู่นี่ ก็เลยเขี่ยเลยนี่ไป ก็บังเอิญแหมมีต้นกล้วยขึ้นอยู่ข้างๆ นี่นะ ตัดใบกล้วยมา เอามาปู เอามาปูทับนี่ แล้วก็ทับขี้ฝุ่นขยะ ก็พอจะสะดวกหน่อยนะ ก่อนว่าอันนี้นอนกับขี้ฝุ่นขี้ขยะมัน เดี๋ยวก็ภูมิแพ้กิ๋นแหมเนาะ เดี๋ยวหลังจากสวดมนต์แล้ว จะได้ถ่ายภาพหื้อศรัทธาญาติโยมได้ดูเนาะ ได้ดูได้ฮู้สึกว่า เออ นี่เวลาเดินธุดงค์นี่มันเป๋นอย่างอี้ แต่อาตมาขอบคุณสำหรับสถานที่แห่งนี้ ขอบคุณมากๆ เลยตี้มันมี สามารถปิดหน้าต่างได้ แล้วก็ประตู๋ปิดได้ หน้าต่างปิดได้ เสียอย่างเดียวคือบ่มีไฟ ไฟมี เปิ้นตัดไฟหมดแล้วนะ เพราะว่าเปิ้นบ่ได้ใจ๊สถานที่แห่งนี้แล้ว แล้วก็บังเอิญดีว่าเปิ้นบ่ได้ล็อกไว้ศรัทธา เปิ้นบ่ได้ล็อกประตู๋หยังไว้ เปิ้นเปิดไว้นี่ แล้วก็ขยะตี้มีอยู่ในนี่ ของสกปรกตี้มีอยู่ในนี่ก็เป๋นของตี้มันบ่เป๋นพิษเป๋นภัยหยังเนาะ เพียงแต่เฮาเผี้ยวเฮาผัดเนี่ย ก็สามารถเข้ามานอนได้นะ อันนี้ก็เป๋นสิ่งตี้เหมือนกับเปิ้นจัดสรรไว้หื้อเนาะ บ่ได้สะดวกเกินไป แต่ว่าพอจะป้องกันหนาวได้ ถ้านอนตังนอกนี่วันนี้สู้บ่ไหวแน่นอน เพราะขณะนี้อากาศก็ยังเย็นอยู่เลยเนาะศรัทธา อาตมานี่อยู่ในเต็นท์นะ เต็นท์ปิดหมดเนี่ย อากาศตังในนี่ก็ยังเย็นอยู่นะ นี่ได้คลุมหัวขอสุมาจิมเนาะ คลุมหัวเพราะฮู้สึกว่าหัวมันเย็นแล้วปวดหัวเนาะ เอาละศรัทธา พร้อมแล้วจะปาศรัทธาไหว้พระตวยกั๋นเนาะ กราบพระไหว้พระ ไหว้พระนบธรรม ทำวัตรเจ๊าตวยกั๋นวันนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน ครับ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง หันทะมะยังพุทธาภิทุติงกะโรมะเส โยโสตถาคโต พระตถาคตเจ้านั้นพระองค์ใด อะระหัง เป๋นผู้ไกลจากกิเลส สัมมาสัมพุทโธ เป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง วิชชาจรณสัมปันโน เป๋นผู้ถึงพร้อมด้วยวิชชาและจรณะ สุขโต เป๋นผู้ไปแล้วด้วยดี โลกวิทู เป๋นผู้รู้โลกอย่างแจ่มแจ้ง อนุตตโร ปุริสธัมมสารถี เป๋นผู้สามารถฝึกบุรุษที่สมควรฝึกได้ อย่างไม่มีใครยิ่งกว่า สัทธาเทวมนุสสานัง เป๋นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย พุทโธ เป๋นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม ภควา เป๋นผู้มีความจำเริญจำแนกธรรมสั่งสอนสัตว์ ดังนี้ โย อิมัง โลกัง สะเทวะกัง สะมาระกัง สะพราหมะกัง สะสะมะนะพราหมะณิง ปะชัง สะเทวะมะนุสสัง สะยัง อะภิญญา สัจฉิกัตตวา ปะเวเทสิ พระผู้มีพระภาคเจ้าพระองค์ใด ได้ทรงทำความดับทุกข์ให้แจ้งด้วยพระปัญญาอันยิ่งเองแล้ว ทรงสอนโลกนี้พร้อมทั้งเทวดา มาร พรหม และหมู่สัตว์ พร้อมทั้งสมณพราหมณ์ พร้อมทั้งเทวดาและมนุษย์ให้รู้ตาม โย ธัมมัง เทเสสิ พระผู้มีพระภาคเจ้าพระองค์ใดทรงแสดงธรรมแล้ว อธิกัลยาณัง ไพเราะในเบื้องต้น มัชเชกัลยาณัง ไพเราะในท่ามกลาง ปริโยสานกัลยาณัง ไพเราะในที่สุด สัทธัง สัพพยัญชนะ เกวะระปะริปุณณัง ปะริสุทธัง พรหมจริยัง ปะกาเสสิ ทรงประกาศพรหมจรรย์ คือแบบแห่งการปฏิบัติอันประเสริฐ บริสุทธิ์บริบูรณ์สิ้นเชิง พร้อมทั้งอรรถะ พร้อมทั้งพยัญชนะ ตมหัง ภะคะวันตัง อะภิปูชยามิ ข้าพเจ้าบูชาอย่างยิ่งเฉพาะพระผู้มีพระภาคเจ้าพระองค์นั้น ตมหัง ภะคะวันตัง ศิรสา นะมามิ ข้าพเจ้านอบน้อมพระผู้มีพระภาคเจ้าพระองค์นั้นด้วยเสียงกล่าว หันทะมะยัง ธัมมาภิทุติง กะโรมะเส โยโส สวากขาโต ภะคะวะตา ธัมโม พระธรรมนั้นใดเป็นสิ่งที่พระผู้มีพระภาคเจ้าได้ตรัสไว้ดีแล้ว สันทิฏฐิโก เป็นสิ่งที่ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง อากาลิโก เป็นสิ่งที่ปฏิบัติได้และให้ผลได้ไม่จำกัดกาล เอหิปัสสิโก เป๋นสิ่งตี้ควรกล่าวกับผู้อื่นว่า ท่านจงมาดูเถิด โอปะนะยิโก เป๋นสิ่งตี้ควรน้อมเข้ามาใส่ตั๋ว ปัจจัตตัง เวทิตัพโพ วิญญูหิ เป๋นสิ่งตี้ผู้รู้ก็รู้ได้เฉพาะตน ตะมะหัง ธัมมัง อะภิปูชะยามิ ข้าพเจ้าบูชาอย่างยิ่งเฉพาะพระธรรมนั้น ตะมะหัง ธัมมัง สิรสา นะมามิ ข้าพเจ้านอบน้อมพระธรรมนั้นด้วยเศียรเกล้า หันทะมะยัง สังฆาภิทุติง กะโรมะเส โย โส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สงฆ์สาวกของพระผู้มีพระภาคเจ้านั้นหมู่ใด ปฏิบัติดีแล้ว อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติตรงแล้ว ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติเพื่อรู้ธรรมเป๋นเครื่องออกจากทุกข์แล้ว สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติสมควรแล้ว ยะทิทัง ได้แก่บุคคลเหล่านี้คือ จัตตาริ ปุริสายุคานิ อัฏฐ ปุริสะปุคคะลา คู่แห่งบุรุษสี่คู่ นับเรียงตั๋วบุรุษได้แปดบุรุษ เอสะ ภะคะวะโต สาวะกะสังโฆ นั่นแหละสงฆ์สาวกของพระผู้มีพระภาคเจ้า อาหุเนยโย เป๋นสงฆ์ควรแก่สักการะตี้เขานำมาบูชา ปาหุเนยโย เป๋นสงฆ์ควรแก่สักการะตี้เขาจัดไว้ต้อนรับ ทักขิเนยโย เป๋นผู้ควรรับทักษิณาทาน อัญชลีกรณีโย เป๋นผู้ตี้บุคคลทั่วไปควรทำอัญชลี อนุตตรัง ปุญญเขตตัง โลกัสสะ เป๋นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า ตะมะหัง สังฆัง อะภิปูชยามิ ข้าพเจ้าบูชาอย่างยิ่งเฉพาะพระสงฆ์หมู่นั้น ตะมะหัง สังฆัง สิรสา นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์หมู่นั้นด้วยเศียรเกล้า หันทะมะยัง รัตนะตะยัปปะนะมะคาถาโย เจวะ สังเวคะปะริกิตตะนะปะทัญจะ พะนามะเส พุทโธ สุสุทโธ กรุณามหันนโว พระพุทธเจ้าผู้บริสุทธิ์ มีพระกรุณาดุจห้วงมหันนพ โยจันตะสุทธพลญาณโลจโน พระองค์ใดมีตาคือญาณอันประเสริฐหมดจดถึงที่สุด โลกัสสะปาปูปะกิเลสฆาตโก เป๋นผู้ฆ่าเสียซึ่งบาปและอุปกิเลสของโลก โลกมันทามิพุทธัง อะหะมาทะเรนะตัง ข้าพเจ้าไหว้พระพุทธเจ้าพระองค์นั้นโดยใจเคารพเอื้อเฟื้อ ธัมโมปะทีโปวิยะตัสสะสัตถุโน พระธรรมของพระศาสดา สว่างรุ่งเรืองเปรียบดวงประทีป โยมะคะปะกะมะตะเพทะพินนะโก จำแนก ประเภท คือมรรคผลนิพพานส่วนใด โลกุตตโร โย จะ ตทัฏฐทิปโน ซึ่งเป๋นตั๋วโลกุตตระ และส่วนใดตี้ชี้แนวแห่งโลกุตตระนั้น วันทามิ ธัมมัง อะหะมาทะเรนะ ตัง ข้าพเจ้าไหว้พระธรรมนั้น โดยใจ๋เคารพเอื้อเฟื้อ สังโฆ สุเขตตา พยาธิเขตตสัญญิโต พระสงฆ์เป๋นนาบุญอันยิ่งใหญ่กว่านาบุญอันดีทั้งหลาย โย ทิฏฐสันโต สุขตานุโพธโก เป๋นผู้เห็นพระนิพพาน ตรัสรู้ต๋ามพระสุคตหมู่ใด โลลัปปะหิโน อริโย สุเมธโส เป๋นผู้ละกิเลสเครื่องโลเล เป๋นพระอริยเจ้ามีปัญญาดี วันทามิ สังฆัง อะหะมาทะเรนะ ตัง ข้าพเจ้าไหว้พระสงฆ์หมู่นั้น โดยใจ๋เคารพเอื้อเฟื้อ อิจเจวะเม กันตะภิปูชะเนยกัง วัตถุตยัง วันทยตาภิสังขตัง ปุญญัง มยายัง มะมะ สัพพุปัททวา มา โหนตุ เว ตัสสะ ปะภาวะสิทธิยา บุญใดที่ข้าพเจ้าผู้ไหว้อยู่ซึ่งวัตถุสาม คือพระรัตนตรัย อันควรบูชายิ่งโดยส่วนเดียว ได้กระทำแล้วเป๋นอย่างยิ่งเช่นนี้นี้ ขออุปัทวะทั้งหลาย จงอย่ามีแก่ข้าพเจ้าเลย ด้วยอำนาจความสำเร็จอันเกิดจากบุญนั้น อิทะ ตถาคโต โลเก อุปปันโน พระตถาคตเจ้าเกิดขึ้นแล้วในโลกนี้ อะระหัง สัมมาสัมพุทโธ เป๋นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ธัมโม จะ เทสิโต นิยานิโก และพระธรรมที่ทรงแสดง เป๋นธรรมเครื่องออกจากทุกข์ อุปสมิโก ปรินิพพานิโก เป๋นเครื่องสงบกิเลส เป๋นไปเพื่อปรินิพพาน สัมโพธคามี สุขตัปปเวทิโต เป๋นไปเพื่อความรู้พร้อม เป๋นธรรมที่พระสุคตประกาศ มยันตัง ธัมมัง สุตวา เอวัง ชนามา พวกเราเมื่อได้ฟังธรรมนั้นแล้ว จึงได้รู้อย่างนี้ว่า ชาติปิ ทุกขา แม้ความเกิดก็เป๋นทุกข์ ชราปิ ทุกขา แม้ความแก่ก็เป๋นทุกข์ มรณัมปิ ทุกขัง แม้ความต๋ายก็เป๋นทุกข์ โสเกหิ โสกปริเทวทุกขโทมนัสสุปายาสาปิ ทุกขา แม้ความโศก ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจ ก็เป๋นทุกข์ อัปปิเยหิ สัมปโยโค ทุกโข ความประสบกับสิ่งไม่เป๋นที่รักที่พอใจก็เป๋นทุกข์ ปิเยหิ วิปโยโค ทุกโข ความพลัดพรากจากสิ่งเป๋นที่รักที่พอใจก็เป๋นทุกข์ ยัมปิจฉัง นรภติ ตัมปิ ทุกขัง มีความปรารถนาสิ่งใดไม่ได้สิ่งนั้นนั้นก็เป๋นทุกข์ สังขิตเตนะ ปัญจุปาทานขันธา ทุกขา ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป๋นตั๋วทุกข์ เสยยะทิทัง ได้แก่สิ่งเหล่านี้คือ รูปูปาทานขันโธ ขันธ์อันเป๋นที่ตั้งแห่งความยึดมั่นคือรูป เวทนูปาทานขันโธ ขันธ์อันเป๋นที่ตั้งแห่งความยึดมั่นคือเวทนา สัญญูปาทานขันโธ ขันธ์อันเป๋นตี้ตั้งแห่งความยึดมั่นคือสัญญา สังขารูปาทานขันโธ ขันธ์อันเป๋นตี้ตั้งแห่งความยึดมั่นคือสังขาร วิญญาณูปาทานขันโธ ขันธ์อันเป๋นตี้ตั้งแห่งความยึดมั่นคือวิญญาณ เยสังปริญญายะ เพื่อให้สาวกกำหนดรอบรู้อุปาทานขันธ์เหล่านี้เอง ทรมโนโสภควา จึงพระผู้มีพระภาคเจ้านั้น เมื่อยังทรงพระชนม์อยู่ เอวังพหุลังสาวเกวิเนติ ย่อมทรงแนะนำสาวกทั้งหลายเช่นนี้เป็นส่วนมาก เอวังภาคาจะปนัสสะภควโตสาวเกสุอนุสาสนีพหุลาปวัตติ อันหนึ่ง คำสั่งสอนของพระผู้มีพระภาคเจ้านั้น ย่อมเป็นไปในสาวกทั้งหลายส่วนมาก มีส่วนคือการจำแนกอย่างนี้ว่า รูปังอนิจจัง รูปไม่เที่ยง เวทนาอนิจจา เวทนาไม่เที่ยง สัญญาอนิจจา สัญญาไม่เที่ยง สังขาราอนิจจา สังขารไม่เที่ยง วิญญาณังอนิจจัง วิญญาณไม่เที่ยง รูปังอนัตตา รูปไม่ใช่ตัวตน เวทนาอนัตตา เวทนาไม่ใช่ตัวตน สัญญาอนัตตา สัญญาไม่ใช่ตัวตน สังขาราอนัตตา สังขารไม่ใช่ตัวตน วิญญาณังอนัตตา วิญญาณไม่ใช่ตัวตน สัพเพสังขาราอนิจจา สังขารทั้งหลายทั้งปวงไม่เที่ยง สัพเพธัมมาอนัตตาติ ธรรมทั้งหลายทั้งปวงไม่ใช่ตัวตนดังนี้ เตมะยังโอตินนามหะ พวกเราทั้งหลายเป็นผู้ถูกครอบงำแล้ว ชาติยา โดยความเกิด ชรามรเณนะ โดยความแก่และความตาย โสเกหิ ปริเทเวหิ ทุกเขหิ โทมนัสเสหิ อุปายาเสหิ โดยความโศก ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจทั้งหลาย ทุกโข ตินนา เป็นผู้ถูกความทุกข์อย่างเอาแล้ว ทุกขปริตา เป็นผู้มีความทุกข์เป็นเบื้องหน้าแล้ว อเปวะนามิมัสสะ เกวรัสสะ ทุกขขันธัสสะ อันตกิริยาปัญญาเยธาติ ธรรมไฉน การทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้ จักพึงปรากฏชัดแก่เราได้ จิระปรินิพพุตัมปิตัง ภควันตัง อุทธิสสะ อรหันตัง สัมมาสัมพุทธัง เราทั้งหลายอุทิศเฉพาะพระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้วพระองค์นั้น สัทธา อัคคารัสสมะ อนาคาริยัง ปัพพชิตา เป็นผู้มีศรัทธา ออกบวชจากเรือน ไม่เกี่ยวข้องด้วยเรือนแล้ว ตัสมิง ภควติ พรหมจริยัง จารามา ประพฤติอยู่ซึ่งพรหมจรรย์ ในพระผู้มีพระภาคเจ้าพระองค์นั้น ภิกขูณัง สิกขา สาชีวะ สมาปันนา ถึงพร้อมด้วยสิกขาและธรรมเป็นเครื่องเลี้ยงชีวิตของภิกษุทั้งหลาย ตัง โน พรหมจริยัง อิมัสสะ เกวะลัสสะ ทุกขคันธัสสะ อันตกิริยายะ สังวัตตุ ขอให้พรหมจรรย์ของเราทั้งหลายนั้น จงเป็นไปเพื่อการทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้เทอญ บุญกุศลที่เกิดจากการได้ทำวัตรสวดมนต์ในเจ๊าวันนี้ ตลอดเถิงบุญกุศลตี้อาตมาภาพได้สมาทานยังธุดงควัตร ได้ปฏิบัติธรรมในช่วงตี้ผ่านมาตั้งแต่วันตี้ 19 เนาะ 19 เดือนกุมภา ตี้ผ่านมา ก็วันนี้จะได้เอามาแบ่งมาปันมาฝากหื้อกับเตวบุตร เตวดา เตวาอารักษ์ ตี้ปกปักฮักษายังสถานตี้อันเป๋นสุสานป่าจ๊านะ ตี้แห่งนี้นะ วันนี้ ก่อนจะได้อุทิศถวาย ได้นั่งพัก สมาทานยังการปฏิบัตินะ เรียกว่านั่งสมาธินะ ทำจิตใจ๋หื้อสงบสักกำก่อนเนาะ กล่าวกำอธิษฐานสมาธิด้วยกั๋นนะ สาธุ สาธุ โอกาสะ ณ โอกาสบัดนี้ ข้าพเจ้าขอสมาทานยังพระกรรมฐาน ขอขณิกสมาธิ อุปจารสมาธิ วิปัสสนาญาณ จงบังเกิดมีในขันธสันดานของข้าพเจ้า ข้าพเจ้าขอตั้งสติไว้ ที่ลมหายใจเข้าออก ลมหายใจเข้ารู้ ลมหายใจออกรู้ สามหนและเจ็ดหน 100 หนและ 1000 หน เพื่อความไม่ประมาทในการดำรงชีวิตของตน ตั้งแต่บัดนี้เป็นต้นไปเทอญ นั่งต๋ามสบายต๋ามอัธยาศัยใผมันเนาะ ใผถนัดนั่งอย่างใด ามส่ง ให้เกิดปัญญาญาณ ทั้งชาตินี้ชาติหน้า ตลอดชาติอย่างยิ่ง จนถึงความพ้นทุกข์ คือพระนิพพาน ในอนาคตกาลนั้นเทอญ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ถึงมารดาบิดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน ทั้งคนเคยร่วมงานการทั้งหลาย ขอให้ได้กุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิคตา ทีฆายุกา สัทธา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาญาตกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยูปัจจายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตตินัง สะมิชฌันตุ โย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ อ้าว จบสำหรับก๋านทำวัตรเจ๊า ปฏิบัติยามเจ๊าเล็กๆ น้อยๆ เจ้าจ๊างพับหู เจ้างูแลบลิ้น ก็ได้บุญได้กุศลแล้ว ก็ขอเอาบุญกุศลทั้งหมดทั้งมวลนี้แผ่ผายมาหื้อศรัทธาสาธุชนคนดีตี้ติดต๋าม ตี้ฟังธรรมะนะ ตี้อาตมาจัดรายก๋านอยู่นะ ตางคลื่นต่างๆ ตลอดเถิงตี้ติดต๋ามตางเฟซบุ๊ก ตางยูทูบอยู่ในขณะนี้เนาะ ฮับปอนเนาะศรัทธา สาธุ สาธุ ชยสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดี สิริสุปมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันนี้เป๋นวันพฤหัสบดีตี้ 20 เดือนมีนา ศักราชพระพุทธาได้ 2568 พระวรรษา บัดนี้อาตมาภาพมาพักอยู่ยังสุสานป่าจ๊าของคริสตศาสนา ตี้บ้านพนาสวรรค์ตี้นี่ ตำบลบ่อ อำเภอเมือง จังหวัดน่าน ซึ่งห่างจากอำเภอต้าวังผาแหม 20 กิโลเมตร ได้มาพักมาหยุดมายั้ง มายอบมายั้งอยู่ตี้นี่ ได้ใจ๊สถานตี้แห่งนี้ ได้ปฏิบัติปัดปูดูแลตั๋วเอง ได้พักผ่อนในค่ำคืนตี้ผ่านมา หากได้สมาทานยังศีลภาวนาในค่ำคืนตี้ผ่านมา ได้ประพฤติวัตรปฏิบัติธรรม ก็ขอเอาบุญเอากุศลทั้งหมดทั้งมวลตี้อาตมาภาพได้สมาทานยังธุดงควัตรปฏิบัติธรรม ได้เดินธรรมยาตรา เพื่อก๋านศึกษา เพื่อจะจ้วยเหลือโรงเรียนขนาดเล็กในบ้านเกิด จื้อว่าโรงเรียนบ้านทุ่งโป่ง ผลานิสงส์ผลบุญตี้อาตมาภาพได้กระทำบำเพ็ญตลอดมา ก็ขอเอาเป๋นบุญเป๋นกุศลตี้มาแผ่ผายแบ่งปันหื้อศรัทธาญาติโยมตังหลายตี้ติดต๋าม โยมป้อโยมแม่ทุกท่านทุกคน พร้อมกับครอบครัวลูกหลานแห่งต้านเจ้า หื้อศรัทธาญาติโยมได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน พยาธิอาพาธเคราะห์เกณฑ์เวรภัย หื้อได้มลายหายไป ความกังวลอันตรายในจิตในใจ๋ศรัทธาญาติโยมก็พลันได้หอมได้หาย หื้อได้มลายหายไป แม้นว่าศรัทธาญาติโยม โยมป้อโยมแม่ปรารถนาจักอุทิศผลบุญตานคุณงามความดีตี้ได้ร่วมกั๋นสั่งสมอบรมมานี้ไปหื้อกับญาติกาบุพการีตังหลายตี้ได้ล่วงลับมรณาไปสู่ปรโลกไปหน้า ตลอดเถิงเจ้าเตวบุตร เจ้าเตเจ้าตาง เจ้าตี้เจ้าตาง เจ้าเขตเจ้าแดน ปกปักฮักษาต๋นตั๋วต้านเจ้าตังหลาย ก็ขอหื้อข้าเจ้าตังหลายได้มาฮับมารองเอาบุญกุศลนี้ไปเตียมไปเติมเพิ่มยังสัมปัตติอันเป๋นติ๊บ แล้วก็ขอหื้อเอาไปป๊นเสียจากตี้ยาก แล้วก็ขอหื้อได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปาง ศรัทธาต้านเจ้าตังหลายจะเดินตางขึ้นเหนือล่องใต้ต้องไกลเตียวไกลฉันใด ก็ขอหื้อได้ปลอดภัยในทุกเส้นทางนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวะหา ชยา สิทธิ อภิวาทนา สีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง ธรรมะสวัสดี สวัสดีกับทุกท่านเรียบร้อยไปแล้วเนาะ เอาบุญมาฝากกั๋นทุกท่านทุกคนเนาะ อยู่ดีมีสุข วันนี้ก็เผชิญกับอากาศตี้เปลี่ยนแปลงกั๋น ดูแลสุขภาพร่างกาย ดูแลจิตใจ๋ต๋นตั๋วหื้อต้านของต้านหื้อดี ความตุ๊กข์ตังหลายจะได้บ่เกิดขึ้นเนาะ อะหยังตี้มากระทบในอารมณ์ต่างๆ หื้อนึกเถิงคุณงามความดีตี้ได้สั่งสมไว้ในเจ๊าวันนี้ จะไปหื้อมันสูญมันหายไป เอาสติอยู่กับตั๋ว เอาสมาธิอยู่กับตั๋ว ใจ๊ปัญญาพิจารณาสิ่งต่างๆ ตี้เกิดขึ้นนะ ขจัดปัดเป่าความโลภ ความโกรธ ความหลง ความวิตกกังวลต่างๆ หื้อได้มลายหายไป อยู่กับสติ อยู่กับปัจจุบัน อยู่โดยความสุขสวัสดีกั๋นจุผู้จุต้าน จุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง